드디어 텔파 가방이 왔어요. 작년에 주문했는데 순차적으로 배송을 해준다고 했어가지고 그때가 원래 항상 드롭 형식으로 진행을 해서 못 썼었거든요. 근데 딱 그때 한번 주문 받아서 한다고 했을 때 그때 주문했던 가방이 드디어 왔습니다. 한번 뭘 샀는지 보여드릴게요. 저는 이렇게 두 가지를 사봤어요. 일단 머리가 길어지니까 머리카락이 너무 빠지는 건지 잘 보이는 건지 진짜 조그마네? 생각보다 너무 조그만데? 다 들어가겠지? 완전 저는 실버 가방이 없는데 왠지 좀 고가의 그런 브랜드에서 사기에는 너무 대담한 컬러라 텔파에서 실버를 한번 구매해봤어요. 두 번째는 화이트 컬러고요. 조금 어둡게 나오는데 실버를 먼저 들어볼게요. 제가 1년 만에 염색을 해가지고 머리가 깔끔해졌어요. 머리가 너무 많이 빠지는 것 같아서 염색을 그냥 안 하고 있다가 가을도 되고 안 되겠다 싶어서 했는데 했더니 훨씬 깔끔한 것 같아요. 좋아하는 알라이아 자라 탑, 최근에 샀었던 여름에 자라 탑 같이 매치해서 입었어요. 그냥 블랙에 포인트로 이렇게 들어도 귀여울 것 같아요. 구찌에서 샀던 립스틱 색깔
색깔이고 이제 가을 되니까 완전 잘 어울리는 것 같아요. 그리고 아이섀도우는 코코아 베이지, 로즈 브라운. 그래서 눈썹도 좀 그리고 있어요. 제 눈썹을 안 그리다가 좀 그리는 게 더 나은 것 같아서 그리고 있고, 치크는 샹테카이. 역시 해가 들어야 기분이 좋네요. 그러면 저는 잠시 얘랑 매칭하고 올게요. 처음에는 막 이거 믿어도 되는 건가? 사기 아닌가? 막 이랬는데 드디어 왔네요. 줄이 어깨끈 이 줄이 아직은 익숙지가 않아서 잘 모양을 잡아봐야겠어요. 또 막상 주문한 지 너무 오래됐는데 안 와서 감이 살짝 없어졌다가 막상